านนะ ทักทายเช้าวันที่ 3 ตุลาคม 2568 แดดก็ออก แต่ก็ยังมีข่าวว่าสิมีฝนเข้ามาอีกอยู่นะ สิออกพรรษาแล้วก็ฝนก็ยังตกเรื่อยๆ เนี่ย โลก ธรรมชาติ สิ่งปรากฏต่างๆ ถ้ามีธรรมแล้วก็มีการวางใจเป็น มองเป็น เห็นว่า มองเป็น เห็นธรรม มองเป็นก็เย็นได้ เย็นนี่ก็หมายถึงว่าเย็นใจหั่นล่ะนะ เข้าใจปรากฏการณ์ธรรมชาตินะ สมบัติต่างๆ ในโลกนะ เป็นแค่เครื่องอาศัยอยู่ชั่วคราวในโลกนะ แต่สิ่งสำคัญนี่แหละ จิตใจมันผูกพัน ผูกยึด เฮ็ดให้หลง ให้ไปเห็นว่ามันบ่เที่ยงหั้นนะ ก็เลยเป็นทุกข์ สัตว์โลกก็เลยต้องจมอยู่กับเครื่องล้อของโลก จมอยู่กับความเห็นผิดในจิต เพราะบ่มีความรู้ เหมือนว่าวิชชาละ ความรู้ มีแต่อวิชชา ความบ่รู้ จังพุทธเจ้าเพิ่นจังว่าอวิชชาเป็นต้นเหตุ ยังละได้ยาก ได้อวิชชาเนี่ย ความบ่รู้เนี่ย อนาคามีก็ยังมีอวิชชาอยู่เด้ เป็นพระอนาคามี สกิทาคามี โสดาบันนี่กะ เอ้า คือยังโง่อยู่บ่ วะ อวิชชาหมายถึงความบ่รู้ หมายถึงความโง่เนาะ เว้าตรงๆ ตามภาษาบ้านเฮากะ เป็นละกิเลสได้หลายแล้ว แม่นบ่ จอพระอรหันต์แหละ อนาคามี แต่ก็หมายถึงว่าโง่ หมายถึงว่าตัวตนเด้ โง่ที่ละเอียดลึกซึ้งเข้าไปหั้นนะ อันที่เฮานี่ โอ้ ยังหลงกับอันนี้นี่ แบบหนาเลยไป โง่แบบหนาๆ นึกโง่บางลงไปละ ว่าฉลาดขึ้นหลายเติบ คือบ่มีความทุกข์กับสิ่งปรากฏนะ แต่มันก็ยังมียึด มีตัวตนอยู่ กับความรู้สึกที่สุข ที่สว่าง ที่ว่างหั่นล่ะ ก็เปรียบกับพรหมก็ได้อยู่ แต่ว่าเพิ่นมีปัญญาว่ามันก็ยึดบ่ได้หั้นนะ เพิ่นก็เลยยังต้องศึกษาต่อไป ต้องเจริญสติต่อไป ต้องเห็นรูปนามบ่เที่ยง เห็นเป็นอนัตตาต่อไป จนจบ จนเป็นพระอรหันต์พุ้นละ มันจังละอวิชชาได้ ความรู้ก็ปรากฏ รู้สิ่งปรากฏ มันบ่ได้รู้อย่างอื่นดอก รู้สิ่งต่างๆ ที่มันบ่เป็นหยังนี่แหละ พระอรหันต์นะ มันก็เลยบ่เป็นทุกข์กับสิ่งปรากฏนะ แม่นรู้โลกแจ่มแจ้ง แม่นรู้อีหยังอีหยัง ฉลาดผู้เลิง มีแม่นนะ อันฉลาดที่ว่าละกิเลสในใจเจ้าของนี่แหละ ก็คือสิ่งที่ฉลาดที่สุดในโลก มันเป็นความฉลาดที่สุดในโลก คือรู้เฮ็ดเครื่องบินบินขึ้นได้ไปประเทศนั้นประเทศนี้ หรือว่าเฮ็ดจรวดออกไปท่องเที่ยวจักรวาลได้ ไปดาวอังคาร ดาวจันทร์ได้วะ เก่งวะ อันนั้นก็เก่งอยู่นะ เก่งทางโลก ฉลาดทางโลกนะ ฉลาดทางผลิต แต่ว่าฉลาดทางวัตถุ แม่นบ่ ทางโลกเขาว่าเจริญนะ ความเจริญ เจริญทางวัตถุ มีเครื่องใช้ มีรถขี่หรูหรา สะดวกสบาย ว่าเจริญ เนี่ย แม่นอยู่ความเจริญทางวัตถุ แต่ว่าจิต สิ่งที่สำคัญทางพุทธศาสนา หมายถึงความเจริญทางจิตทางใจได้ นี่แหละความฉลาดนั่นแหละ ความฉลาดทางจิต ฉลาดที่เห็นสังขารบ่เที่ยง บ่เป็นทุกข์ แม้สิมีวัตถุ เจริญทางวัตถุ เนี่ย ก็บ่หลงหั้นนะ เนี่ย เห็นบ่ จึงมีคำเว้าว่า พัฒนาอะไรก็ผิด ถ้าจิตไม่พัฒนา ก็หมายถึงว่าพัฒนาทางโลกเจริญอยู่ แม่นบ่ เจริญทางโลก มันผิด มันก็บ่ผิดดอก เพราะหมายถึงว่าภาษาธรรมอะนะ มันผิด ต้องพัฒนาทางจิต เนี่ย เฮาเข้ามาวัดเนี่ย เรียนรู้คำสอนพุทธเจ้า พัฒนาทางจิต จิตให้จิตฉลาด จิตให้อยู่กับโลกอย่างฉลาด มันก็บ่เป็นทุกข์ มันก็เข้าใจว่าอยู่ชั่วคราวเนาะ อยู่ในโลก ยุคสมัยนี้มีความเจริญทางวัตถุ มันก็ดีแหละ หามาได้ หามาใช้ ให้ดูหล่อเลี้ยงธาตุขันธ์บ่ให้ทุกข์หลาย มีพัดลม มีตู้เย็น นี่ มีรถลาขี่ไปหั่นไปนี่ แม่นบ่ มีที่อยู่อาศัยแบบสะดวกสบาย กูก็เบิ่ง โอ้ มันงาม มันสวย แต่เก่าก็มีแต่พื้นไม้ แม่นบ่ พัดลมก็บ่มี ฮ้อนเอา หนาวก็หนาวยามหนาว เนี่ย บางประเทศก็ยังมีได้ ยังมีเฮือนไหม ยังบ่มีพัดลม บ่มีไฟฟ้า ยังบ่ฮอดก็มี ก็คือวัดเฮานี่นะ ยังบ่มีไฟฟ้าเข้าฮอด แม่นบ่ แต่มันก็ยังมี เห็นบ่ พัฒนาว่ามีโซลาร์เซลล์ มีเทคโนโลยีเข้ามา มันไปอยู่หม่องใดก็มี ความเจริญทางวัตถุ อันนี้ก็เป็นตัวซ่อยให้อยู่สบายในธาตุขันธ์ แต่ถ้าจิตเนี่ย จิตบ่พัฒนา บ่มีการศึกษา มันก็สิปรุงแต่งไปว่า โอ้ย คืออยู่ป่าอยู่เขา คือบ่ดี ไฟนี่มันยังบ่แฮงกว่าไฟฟ้าในบ้านอีก บางคนก็คิดไปได้เนาะ บางเทื่อไฟดับ ไฟบ่พอ ก็เป็นทุกข์อีก อันนี้นะมันก็ยึด เห็นบ่ มันบ่ได้เจริญทางจิต ถ้าเจริญทางจิตแล้ว บ่ว่ายุคสมัยไหนนะ พระอรหันต์บ่มีทุกข์กับสิ่งปรากฏ มันเจริญก็เจริญก็ดีหั่นแหละ ธาตุขันธ์มันก็สบาย แต่ว่าถ้าจิตนั่นแหละ มันบ่เจริญนะ คือเปรียบเสมือนว่าคนรวยหั่นแหละ แม่นบ่ คนรวยเขาก็เจริญทางวัตถุ เพราะว่าเขามีเงินเด้ ซื้อของนั้นของนี้มาใช้ คนจนก็เปรียบเสมือนบ่เจริญทางวัตถุเนี่ย แต่ว่าความเจริญที่ถูกต้อง พุทธเจ้าว่า ฉลาดเจริญทางจิต แม้สิจน ถ้าจิตฉลาด จิตเจริญ มันก็บ่เป็นทุกข์ ถ้าจิตบ่ฉลาด แม้รวยมีวัตถุมันก็หลงนั่นล่ะ เห็นบ่ มีหยังมาก็ยึดปรุงแต่ง ว่ารถหรูเขาก็ยังว่าคนอื่นก็ยังมีรถหรูกว่ากู เนี่ย มันก็สิรวยไปนั่นแหละ แต่ว่ากิเลสตัณหามันพอเป็นบ่ แม่น้ำเสมอด้วยตัณหาไม่มี นัตถิตัณหาสมานัตถิ มันเป็นสิ่งที่ดี มันเป็นคำเว้าที่ถูกต้อง กิเลสบ่มีเมืองพออีกเลย ได้อันนั้นมายังอันนี้ กินอันนั้นแซ่บก็ อันนั้นก็แซ่บกว่าได้เหรอวะ ยังจะไปกินร้านนั้นแซ่บกว่าร้านนี้ เปลี่ยนไปเรื่อยๆ เห็นบ่ มันต้องเปลี่ยนการสัมผัส เปลี่ยนการปรุงแต่ง เบี่ยงเบนอารมณ์ เพิ่นว่าหาเครื่องเสพ นี่แหละ ธรรมชาติกิเลส ธรรมชาติสัตว์โลก มึงหาหม่องอยู่ที่สุขสบายคือหมาขี้เหินนั่นแหละ เห็นบ่ บ่ว่าแต่หมาขี้เหิน หมาบ่ขี้เหินคือกันแหละ มันก็หามานอนหม่องสบาย แม็กมาหานอนหม่องเย็นๆ หม่องใดนอกูสินอน หม่องใดนอเฮ็ดให้กูทุกข์ เกิดการปฏิฆะเห่าหอนไป เห็นบ่ สัญชาตญาณ ตามความเคยชิน ความบ่รู้ และสัตว์โลกคือคน คือบ่รู้ นี่คือกันนี่แหละ เห็นบ่ บ่ศึกษา ก็บ่เข้าใจ บ่ฟังธรรมก็บ่เข้าใจ เมื่อหลวงพ่อเมื่อคืนนี่บ่มีหูก็สิได้ฟังธรรมอยู่ก็ยังบ่เข้าใจธรรมะอยู่ หูคนเนี่ยมานอนฟังธรรมะคือกัน เจ้าแม็กก็ฟังคือกันเนี่ย แต่มันก็บ่ฮู้เรื่องแม่นบ่ ว่าตัวตนบ่มี เฮาบ่แม่นเฮา อย่าไปยึดมั่นกายใจเป็นเฮาเนี่ย มันก็มีกายใจคือเขา คือกันหมา มันบ่รู้เรื่อง คนมาฟังธรรมะก็ฟัง ถ้าบ่เข้าใจ อันนั้นบ่รู้เรื่องคือกันนั่นแหละ บ่เกิดความรู้ บ่เลยบ่มีวิชาที่จะไปละกิเลส การเฮ็ดให้เจ้าของยึดมั่นถือมั่นตัวตนต่อไป เป็นเหตุให้เป็นทุกข์ต่อไป เพิ่นว่าบ่ศึกษาอริยสัจ บ่แจ่มแจ้งในอริยสัจนะ เพราะว่ามันนี่แหละคือความจริง สัตว์โลกตกในธรรมชาตินี้ ถ้ามีกิเลสก็มีทุกข์ต่อไป บ่ว่าจนว่ารวย สิเจริญส่ำใดก็ตามโลกนี้ ทางวัตถุนะ ถ้าจิตใจบ่เจริญ มันก็บ่ถือว่าฉลาด บ่ถือว่าเป็นผู้ได้เกิดมา โดยเฉพาะได้เกิดมาพบพระพุทธศาสนา บ่ได้เฮ็ดให้เจ้าของฉลาด แม้เข้ามาวัด ก็ยังโกรธ ยังโลภ ยังหลง บ่ได้มารับสื่อที่จะเฮ็ดให้เจ้าของฉลาด เจริญทางจิตใจ นั้นทางเจริญทางจิตใจสำคัญนะ นักปราชญ์บัณฑิตเพิ่นจะให้ความสำคัญทางการพัฒนาจิต เป็นส่วนการปฏิบัติธรรม เนี่ย ถ้าเฮาพัฒนาแต่ทางโลก ว่าเจริญ บางเทื่อก็ว่าวัดนี้เจริญเนาะ เพราะว่าสร้างวัตถุอันนั้นได้ แต่ว่าจิตใจเด้ สูนใส่เดียวอยู่บ่ โกรธใส่เดียว เนี่ย มันสิมีประโยชน์นะ พุทธศาสนาบ่ได้สอนให้เจริญทางวัตถุ เน้นเจริญทางการศึกษาทางจิต ถ้าเจริญทางวัตถุ เศรษฐีสิทธัตถะเนาะ เพิ่นสิอ้อไปเฮ็ดหยัง เป็นบ่ เพิ่นเจริญทางวัตถุแหละ มีหยังครบหมดเลย เรื่องกามหั่นล่ะ ไปอยู่ดงอยู่ป่าเฮ็ดหยัง ให้มันทุกข์เฮ็ดหยัง ก็เพิ่นไปหาความเจริญทางจิต ความฉลาดทางจิต และเพิ่นก็พบและก็ละได้กิเลสตัณหาในใจ นั่นแหละ เป็นผู้เจริญที่สุด นั่นแหละ ความสุขที่สุด คือนิพพานเป็นสุขอย่างยิ่ง เอามาเดินตามรอยบาทพระศาสดา คือพระพุทธเจ้าเนี่ยเป็นศาสดาของศาสนาพุทธ เป็นผู้รู้แจ้งในกองสังขาร เป็นผู้เข้าใจความทุกข์ เหตุของทุกข์ และในนิโรธคือความพ้นทุกข์ หนทางออกจากทุกข์ เพิ่นฮู้หนทางแหละ พระพุทธเจ้าทุกๆ พระองค์นั่นล่ะ ก็มาตรัสรู้อริยสัจนี่ล่ะ บ่ต้องไปหวังไปเกิดเป็นพระอริยะเมตไตร โอ้ย พระพุทธองค์องค์หน้าเนี่ยอายุ 80,000 ปี โอ้ย อย่าไปเกิดนำเพิ่น แท้เฮาสิมีความสุขเนาะ มันยังมีตัวตนอยู่ ยังกูอยู่ได้ เพิ่นก็มาสอนอันนี้แหละ สอนให้ละขันธ์ห้าเนาะ ทุกๆ พระองค์นะ ให้ประพฤติดี ให้ละโส เห็นบ่ อันดับต้นแรกเนี่ย วัดเนี่ย มีไว้ให้เฮาเข้ามาวัด มาวัดจิตวัดใจหั่นล่ะ เข้ามาวัด เข้ามาวัดก็มีว่าเข้ามาอยู่ในสถานที่อันนี้หรอก เข้าไปวัดในจิตในใจเจ้าของนะ อยู่เฮือน อยู่ที่ทำงานก็เข้าไปวัดจิตวัดใจ มีบุญมีบาปบ่ มีกิเลสตัณหาโลภโกรธหลงบ่ เวลากระทบนะ นั่นล่ะ เจริญทางจิตนั่นน่ะ เนี่ยความเจริญที่แท้จริงของสัตว์โลกที่ยังโง่หลงอยู่นี่ คงพัฒนาจิตเจ้าของในนี้ มีแม่นไปเล็งแต่พัฒนาทางโลกหนทาง เอาก็แม่นอยู่ดอก พัฒนาไปแหละ มันยุคสมัยนี่ก็เฮ็ดให้ความสะดวกสบายขึ้น มันก็ธาตุขันธ์ก็สบายแม่นบ่ แต่จิตใจมันเร่าร้อน มันก็ทุกข์คือเก่า ด่ากันคือเก่า รวยส่ำใดก็เห็นบ่ ติดคุก ยังหายกัน ด็อกเตอร์ก็ยังหายกัน นักการเมืองตาสวดเสียเดียว ตำรวจขู่ก็ยังหายเดียว หรือว่ามีหายกันบ่ หายกันคือเก่า ครูหมอตำรวจมีเงินเดือนสูงๆ นะ เพิ่นว่าเพิ่นเก่งฉลาดแม่นบ่ เรียนจบสูง ได้เงินเดือนสูง เพิ่นว่าดีกว่าชาวไร่ชาวนา ดีกว่าหมูกับหมา แท้จริงแล้ว โอ้ย มีตัวตนก็โง่คือกันนั่นแหละ หลวงปู่ซ่าเพิ่นว่าหั่นล่ะ ด็อกเตอร์ ป.4 มีความโกรธขึ้นมาก็โง่คือเดียว สูนขึ้นมาก็โง่คือเดียว แม่ชีพระสูนขึ้นมาโง่ นี่คือความบ่ฉลาด คือความบ่เจริญทางจิต ทางวัตถุนั่งรถเบนซ์อยู่ เห็นบ่ ขี่รถหรูๆ อยู่ แต่จิตใจมันเร่าร้อน ขี่รถไปติดไฟแดง โอ้ย อยู่ฟ้าวไป สูน มีบางคนขี่มอเตอร์ไซค์แม่นบ่ มีได้นั่งห้องแอร์เด้ ขี่ไปจอดติดไฟแดง สบายแฮะ บ่มีการปรุงแต่ง อันนั้นแหละคือความเจริญทางจิต นั่งรถหรู นั่งรถเบนซ์ บ่ได้เจริญเลย มีแต่โง่ มีแต่ทุกข์ ติดไฟแดงก็ทุกข์ เนี่ย ศึกษาใจเจ้าของเนี่ยนี่ มาเรียนรู้ผู้ฉลาดคือพระพุทธเจ้าเนี่ย มีหยังช่วยเหลือกัน สงเคราะห์กันเฮ็ดไปแหละ เนี่ยเป็นทุกข์ บ่ ครูบาอาจารย์เพิ่นมีความฉลาดเนี่ย อีหยังที่ว่าเฮ็ดให้คนอื่นเป็นทุกข์ เพิ่นก็บ่จะบังคับ บ่จะใส่ดอก เพิ่นแต่ว่ามันมีความจำเป็น เห็นบ่ เพิ่นก็ยังเว้าอยู่เด้ มันมีความจำเป็น นี่ซอยกันได้ก็ซอย มันก็สอนให้เฮาคิดนั่นล่ะ รู้จักคิด รู้จักเป็นผู้ใหญ่ รู้จักว่าอีหยังควรเฮ็ด ควรประพฤติ อยู่ในโลกควรเฮ็ดหยัง ซอยเหลือหยัง มีความจำเป็นหยัง ในการสงเคราะห์ แล้วก็จิตใจก็ศึกษาไปแหละว่า เนี่ยเป็นทุกข์ บ่แม่นการบังคับ มีข้อวัตรปฏิบัติขึ้นมา ครูบาอาจารย์ บ่แม่นการบังคับ แต่เป็นอุบายให้เฮามีสติ ศีลบัญญัติของพุทธเจ้าเนี่ย มันเป็นอุบายให้เฮามีสติ ให้เฮาระลึกรู้ตัวเวลาเฮ็ดหั้นเฮ็ดนี้ เห็นบ่ พระมันก็ต้องสำรวม เห็นบ่ มีศีลตั้งหลายเนี่ย ก็เพื่อว่าซอย เป็นตัวซอยให้มีสติ ห้ามแล่น พระนี่ห้ามแล่นได้ ห้ามแล่น ห้ามโห่เสียงดังเนี่ย แต่ว่ามันเป็นจริตเฮา บางเทื่อเฮาโห่ เฮาก็มีเห็นฮอดแข้วก็มี แม่นบ่ เวลาถ่ายว่ายูทูบ แต่พุทธเจ้าเพิ่นบ่มีโห่ บ่มีอาปะ เอิกเอิกอักอักดอก เพิ่นเป็นผู้สมบูรณ์นั่นแหละ พระพุทธเจ้าน่ะ เพื่อให้เห็นกัน มีเสน่ห์ในทางธรรมนะ มีเสน่ห์ มีมนต์ของธรรมมาละ ให้เกิดความศรัทธาได้ เห็นซื่อๆ ก็ได้ เพื่อเห็นเกิดศรัทธา คือนางสุชาดาเห็นก็ยังว่าเป็นเทวดา เห็นอยู่บ่ โอ้ คือรูปงามเนี่ย คือเทวดาเนี่ย เห็นบ่ ยังเอาข้าวมัทธุปายาสไปถวาย อันนี้แหละนะ เป็นบุรุษสมบูรณ์แบบนะ ผิวงาม อีหยังงามหมดเลย เพิ่นก็ทำบุญ สร้างบารมีมา เห็นบ่ ก็ย้อนกรรมทั้งหมดล่ะ สิเป็นพระพุทธเจ้าก็ต้องมีรูปที่ สมบูรณ์แบบเหนือผู้อื่นนั่นแหละ มหาบุรุษเนาะ เฮานี่มีแม่นมหาบุรุษ จักอีหยังแหละ โพโวเพเวนี่ แต่ก็มาเป็นหน่อเนื้อที่จะมาสืบทอดพระพุทธศาสนานั่นแหละ เห็นปะ ก็นี่แหละ เฮาก็จั่งพิจารณาให้มันเป็นธรรม ที่เอาไปเปรียบเทียบกับอันนั้นกับอันนี้ โอ้ย พระอันนั้นสำรวมกว่า อันนี้สำรวมกว่านะ ก็เฮ็ดเท่าที่เฮ็ดได้หั่นล่ะ เทื่อมันก็เฮ็ดไม่ได้ แม่นบ่ การมันเป็นจริตอยู่นะ บ่ให้เว้าอาปะ บ่ให้กินข้าวเสียงดัง เนี่ย นี่มันก็มีได้ มันเป็นจริตเฮา แต่ว่าให้มีสติแค่นั้นเอง เพิ่นว่า ตั้งก็ให้มีสติรู้ตัว เนี่ย เอามันใส่ให้มันเกิด ถ้าคนบ่เข้าใจก็สิคอยจับผิดกัน บ่ให้กระโดด บ่ให้แล่น เห็นปะ พระนี่เห็นแล้วว่าเป็นทุกข์ นี่เฮ็ดได้ก็เฮ็ดนั่นแหละ เพราะว่ามันมีมุมมองอยู่นะ มุมมองของชาวบ้าน ของผู้ที่เคร่งครัด เพิ่นว่าพระเฮ็ดในนี้บ่ถืก อันนั้นก็เป็นทุกข์นี่แหละ มันต้องอยู่ในสังคมอย่างฉลาดคือกัน เห็นบ่ อยู่ในโลกก็ได้ ต้องรู้จักวางตัว ต้องรู้จักประชุมชน เพิ่นว่าสัตบุรุษ รู้จักประชุมชน ชุมชนนี้ พระเจ้าเสือหยัง ยึดถือหยัง ก็เฮ็ดให้เขาคล้อยตามไป ให้เขาเกิดความรู้สึกดี เป็นบุญปรุงแต่ง เห็นบ่ อันนี้ชุมชนเฮา บ่ต้องเฮ็ดอิหยังพิธีรีตองหลายเนี่ย ในการอยู่ในความเห็นเดียวกันเนี่ย ก็สิเข้าใจกัน เดี๋ยวถ้าไปมีความเห็นต่าง ก็สิมองต่าง คือว่าล่ะ ไปมองเข็งก็ ถ้าพระมีเฮ็ดตามเพิ่นก็ตามข้อวัตรที่วัดนั้นเฮ็ด ก็สิเป็นแกะดำเนาะ แกะดำแกะขาวอะล่ะ เป็นแปลกประหลาด เขาก็ซังให้ได้ เห็นบ่ นี่ ต้องเฮ็ดคือเดียว เห็นบ่ กิจกรรมประชุมกัน มีความสามัคคีกันนั่นแหละ มีความเห็นอันเดียวกัน ก็เฮ็ดไปก็บ่เป็นทุกข์ นี่คือความเข้าใจ เห็นบ่ อย่างว่านี่มีความเข้าใจในธรรม เฮาไปอยู่ไสมันก็เฮ็ดไปนำเขาเจ้า แต่ว่าก็ต้องพิจารณาว่ามันถืกตามหลักธรรมอยู่บ่ เป็นไปเพื่อการละกิเลสอยู่บ่ มันซอยส่งเสริมให้เฮาเนี่ย เกิดปัญญา จิตพัฒนาหรือเจริญขึ้นอยู่บ่ ในการละกิเลส เจริญในการธรรม เจริญในธรรมนั่นแหละ มันเจริญในวัตถุ นี่เห็นบ่ มาเป็นพระเป็นชี มันต้องเจริญในธรรม มันต้องละโส ต้องอย่าไปคิดแค้น คิดหลงในรูปเสียงกลิ่นรส มันต้องมาเรียนรู้จิตเจ้าของเนี่ย นี่แหละคือการพัฒนาธรรม ให้มันมีธรรมฤทธิ์ ให้มีฤทธิ์ของธรรม นี่คือมันมีแต่กิเลสฤทธิ์ ฤทธิ์ของกิเลส ฤทธิ์ของตัวกูอะนะ มึงว่าบอกกูเป็นไผอันนี้ กิเลส บอกบักเจ้าแม็กนี่มันตัวน้อยกว่าเขา ก็มีฤทธิ์ได้ กิเลสฤทธิ์ กูบ่ได้ย้านมึงได้ กูตัวน้อย กูก็สิกัดมึง กูสู้ตาย เห็นบ่ อันนี้แหละ ตัวตน ตัวกิเลสตัณหา เฮ็ดให้ทุกข์ มันมียอมไผได้ ประธานาธิบดี ผู้มีอำนาจแฮ่งหลง กูใหญ่ เห็นบ่ กูสิเฮ็ดหยังกะ กูมีเงิน กูสั่งการได้ ก็มีตัวตน มีทุกข์ มีความยึด มีความหลง ในความเป็น เห็นบ่ อันนี้แหละ อุปาทานขันธ์ อันนี้คือความบ่รู้ คือบ่รู้ บ่มาฟังธรรม ก็บ่รู้ เห็นบ่ คือเฮาบ่มาฟังธรรม บ่เข้ามาวัด มันบ่รู้หยังแหละ สิฮู้หยัง นี่ มองเอาไปเบิ่งโลกเขา เห็นอยู่บ่ น้อยคนสิรู้อุปาทานขันธ์ น้อยคนสิรู้อริยสัจ หรือแม้แต่มาเป็นพระเป็นชี ก็ยังยากที่สิเข้าใจในคำสอนพุทธเจ้า อย่างที่หลวงพ่อเพิ่นเทศน์มาจักปีแล้ว สร้างสถานีวิทยุเผยแผ่ธรรมะ คนก็ยังน้อยสิเข้าใจ ช่วงหนึ่งก็หลายอยู่แม่นบ่ ญาติธรรมมาฟังธรรมหลายปฏิบัติ จักหน่อยฟังไปฟังมาบ่เข้าใจ ก็ โอ๊ย จักเทศน์หยังอันเดียว แต่โคสลาดก็ แม่นๆ แล้วก็เทศน์ในนี้มาตลอด ทิศทางที่ถูกต้องคือละอุปาทานขันธ์ เสมอต้นเสมอปลายธรรมะ มันเป็นของจริงอยู่แล้วนี่ ผู้มีความฉลาดเนี่ยก็จึง มันก็พัฒนาขึ้น เรียนรู้ขึ้น เนี่ย บางคนก็เรียนมาตั้ง 7 ปี 10 ปี จังเข้าใจ หลวงพ่อเทศน์ โอ้ เขาน้อยเข้าใจแล้ว เขาว่า 10 ปีละ 7 ปีละ ฟังมา ก็ยังดีได้เนาะ ยังบ่ถอยหั้นนะ บางคนมาฟังมื้อเดียว โอ้ย จักเว้าหยัง พ่อแม่นพ่อเฮา แม่แม่นแม่เฮาเนี่ย อย่าไปยึดมั่นถือมั่นหยัง ไปปล่อยวางแน่ เขาว่า แล้วสิปล่อยวางนี่ไหน สิบอกให้กินหยังบ่ มาฟังอีคำเว้าหนึ่งหลวงพ่อว่า แค่ไม่หลับไม่ต้องทำอะไร ปฏิบัติธรรมบ่ให้หลับบ่ ว่าอีหละ บ่ให้เฮ็ดหยัง บ่ให้หลับบ่ ต้องทำมาหากิน บ่ให้นอน โอ้ย ตาย ตาย จักสอนแนวใด เห็นบ่ ภาษาธรรม มันเป็นคำที่ควรเอาไปน้อมพิจารณาโยนิโส ผู้ฉลาดฟังเข้าใจก็เห็นแจ้งในกองสังขาร คือพาหิยะอันเดียว เราฉลาดแท้ นี่ว่าเราเป็นผู้ฉลาดที่สุดก็ได้ได้เนาะ แต่จริงๆ เราก็สะสมความฉลาดมาแล้วล่ะ ความเจริญทางจิตเราหลายภพหลายชาติมาแล้วล่ะ ภาวนา เพียงแต่มาเจอยาดีกระตุ้นให้พาหิยะ ทุกอย่างสักแต่ว่า สักแต่ว่า อย่ามีตัวกู ไปหาเรื่องสิ่งนั้นสิ่งนี้ เห็นบ่ เนี่ย ฉลาดแป๊บเดียวเรา ฟังธรรมบ่ฮอดนาที บรรลุเป็นพระอรหันต์ นี่เฮาฟังมาจักปีจักกัณฑ์แล้ว มึงซื่อๆ อยู่ มึงฮู้เรื่องหยัง เขามาเบะปะใส่กะ หึ่มๆ ซื่ออีก เห็นบ่ กามาขี้ใส่ครัวก็หึ่มๆ หมาเฮ็ดสกปรกในศาลาก็หึ่มๆ สูนแด้เนี่ย แก้ไขจิตใจเจ้าของนี่ มันจั่งสิอยู่อย่างบ่เป็นทุกข์ เห็นบ่ นี่แหละคือการพัฒนาจิต การเจริญจิต คือการปฏิบัติธรรม เห็นบ่ สำรวจเบิ่งจิตใจเจ้าของ เข้ามาวัดเบิ่ง เนี่ย วัดที่ถูกต้องคือวัดกิเลสในใจเจ้าของ แม่นเข้ามาวัดอยู่นี่ วัดมาอยู่วัดอยู่ แต่กิเลสบ่ได้ลดลง ก็คือไม่ได้เข้าวัดนั่นล่ะ เข้ามาวัดเฮ็ดหยังวะ เห็นบ่ เข้ามาทำบุญ บุญบางเทื่อก็ยังบ่ได้ทำ งานกฐิน งานผ้าป่า เข้าไปวัด ไปเฮ็ดบุญก่อน ไปเอาบุญเพิ่นว่า ไปเมา ไปเต้นอยู่หน้าฮ้าน กินซกเล็กซอยเนื้อก้อยดิบนั่นน่ะ ไปเอาบุญเพิ่นว่า เอาบุญบ้านนั้นบ้านนี้ มีหมอลำอยู่บ่ มี โอ้ ไป บ่มีเด้ บ่ไป บ่ไปดอก บ่มีหมอลำ ไปเอาบุญบ่วะ ไปคึดฮอดหมอลำบ่ มีอยู่บุญ คึดฮอดพระ คึดฮอดการปฏิบัติธรรม คึดฮอดศีลฮอดธรรม บ่มี เห็นบ่ ซื่อแต่กี้ว่า มันก็มีความเห็นมันนั่นนะ พระมาบอกในนี้กัน นี่มันก็เลยยากที่สิซื่อนะ มันมีความเห็นฝังจิตฝังใจมา เอิ้นว่า ทิฏฐุปาทาน ยึดมั่นในความเห็น กูเห็นถืกแหละ กูเกิดก่อนสู บางเทื่อก็ว่า พระ ถ้าก็เกิดมาเว้าอย่างนี้ ปู่ย่าตายายบอกมาในนี้ อ้าว ก็ปู่ย่าตายายเพิ่นเรียนคำสอนพระพุทธเจ้าอยู่บ่ซะ เนี่ย แล้วเจ้าของมีความฉลาดก็คิดเอาเต้ ศึกษาเอาเต้ เฮ็ดแนวใดที่บ่ให้ทุกข์ นี่ก็ลืดสายนั้นสายนี้อยู่ เห็นบ่ เอาอยู่ธรรมยุต เอามาอยู่นี่มานี่กายว่าผิด อ้าว เนี่ย คิดไปคน เอาอีหยังมันดีก็เฮ็ดไปตัวเนาะ คนเฮามันผู้ใดดี เฮาก็คบตัว บ่ว่าคนภาคใด มันก็มีคนดีคนโสทั้งหมดแหละ บ่ว่าเว้าภาษาใด แม่นบ่ อีหยังสิเฮ็ดให้เจ้าของฉลาดก็เลือกตัว เลือกคบบัณฑิต พุทธเจ้ามีแม่นว่า เลือกคบ แต่คนอีสานบ้านเราอย่าไปคบคนใต้ อย่าไปคบคนเหนือบ่ นี่นี่บ่ มันจั่งถูกต้องบ่ มันแม่นบ่ มันก็มีบัณฑิต มีคนโสทั้งทั่วโลกนั่นแหละ บ่ว่าเว้าภาษาใด คนใต้ คนเหนือ คนกลาง คนอีสาน ก็มีคนโสคือกันล่ะ คนอีสานก็โสก็มี ท่องก็ยังข้ามแหม มหาแดงก็ยัง คนอีสานแม่นบ่ เมียไปหา พ่อไปหาก็ยังว่า โอ้ย บ่ฮู้จัก เห็นบ่ หรือว่าเจ้าของฉลาดบ่ซะ มันบ่ได้เกี่ยว เกี่ยวกับภาคนั้นภาคนี้ มันเกี่ยวกับจิตใจเนี่ย พ่อแม่ลูกเนี่ย ก็ยังมีในครอบครัว ลูกโสก็มี พ่อแม่ดีก็มี ลูกดี พ่อแม่โสก็มี บ่ มันน่ะเกี่ยวหยัง คนเฮาจั่งว่าไปยึดสายนั้นสายนี้อยู่มาปฏิบัติธรรม เอ๊ะ มันก็งงอยู่แน่เนาะ คือบ่มีความฉลาดนะ อีหยังมัน ที่พระพุทธเจ้าสอน ไม่ได้แม่นว่าสอนให้เสพกัน ให้ยึดกัน นี่เป็นตัวเป็นตน นี่แหละ ก็จั่งว่ามันยังมีอวิชชาคือกัน แม้เข้ามาวัดก็ได้ คือยังบ่ฉลาดหั้นนะ นั้นเฮาฉลาดแล้วก็ ซื่อใดน้อ มันเป็นอุบายให้เฮานี่ ได้ไปถึงจุดหมาย คือการละกิเลสที่ถูกต้องนี่ นี่จั่งว่าต้องมีความเข้าใจในเป้าหมายจุดหมาย แล้วก็หาเส้นทางที่จะเฮ็ดให้เฮานี่พัฒนาไปฮอดจุดหมายนั้น อย่างเร็วหั่นแหละ เหมาะกับเจ้าของนั่นแหละ เห็นบ่ นี่แหละเป้าหมายคือความพ้นทุกข์นะ มีความเห็นในนี้อยู่บ่ ถืกต้องอยู่บ่ ถ้าผู้ใดเห็นถืกต้องอันนี้ก็ไม่ได้สนใจแล้ว แม่นบ่ บ่ว่าแต่แม่ญิงผู้ชาย ญาติโยม บ่ได้สนใจอยู่ในชุดใดเลย มีแต่การเจริญสติ เห็นบ่ ไม่ได้คิดว่าต้องไปมาวัด หรือว่าต้องใส่ผ้าเหลืองผ้าขาว แต่อันนี้มันเป็นตัวซอยแค่นั้นแหละ มันมีเหตุปัจจัยได้โบสถ์ มันบ่มีภาระทางโลกนะ อันนี้มันตัวซอยให้เดินทางเร็ว ว่าง่ายๆ ก็มาเป็นพระเป็นเณรนี่นะ บ่มีภาระนี่ สะดวกสบาย ในบางคนก็มีครอบครัวนี่แหละ มันหลงมานี่แหละ มันบ่ หลงมาเกิด หลงแต่งงาน หลงมีลูกมีผัว มาพบคำสอน โอ้ เกือบ ว่ะ บางคนเด้ เกือบตาย เกือบบ่ได้ฮู้ว่าชีวิตเกิดมาเนี่ย มันบ่ฮู้ความจริงว่ามันหาความสุขกับอันนั้นอันนี้ไป หลงในรูปเสียงกลิ่นรส ว่ามันคือความสุขแท้จริงแล้ว ได้มาฟังคำสอนพระพุทธเจ้าแล้ว นี่มันคือสัตว์โลก ความโง่ แม่นอีหลี เห็นบ่ ฉลาดขึ้นเกือบตายก่อน เนี่ย เลยตั้งใจมามุ่งมั่นที่จะมาบวชเนี่ย แก่แล้วก็ได้ มาอยู่วัดดีกว่า ตัดภาระ ถิ่มเฮือนซานลานแปนมาอยู่วัดศึกษาพระธรรมคำสอนพุทธเจ้า นี่ หากัลยาณมิตร หาสถานที่ จักหน่อยก็ตายแล้ว แม่นบ่ มีหยังในโลกนี่นะ โลกเป็นของว่าง เฮามาอยู่ชั่วคราว สิร่ำสิรวยส่ำใด เบิ่งเข้ามาในใจเจ้าของนี่ เฮ็ดแนวใดเจ้าของมีความสุข นี่แหละคือสิ่งที่สำคัญนะ และสิ่งที่จะให้เจ้าของมีความสุข มันต้องมีธรรม มีความเข้าใจ ต้องรู้สังขารนี่เนี่ย ความสุขที่แท้จริงนะ